인생 경기 한 날 인생 경기 한 날 인생 경기 한 날 행복한 날 오늘은 웃는 날 오늘은 흐트러지는 날 오늘 오늘 흥분한 날 드디어 오랜만에 1승 한 날 파이팅 안녕 잠깐 생각 좀 하고 진우 형 웃는 날 난 승리 빅토리 왜 재밌는 거야? 오늘 집 가는 날 오늘은 박진우 웃는 날 오늘은 연필 끄는 날 오늘은 진우 형 웃는 날 뱅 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